3月23花蓮个地動，對南區个玉里鎮受損最嚴重。毋單淨當多个施工个大橋護欄斷做幾下節，幾下位民眾屋下糧倉都壞忒。根據中央地調所舊年公布个資料，續後來30年，玉里斷層發生規模6.5下加个地動，機會高達44.2%，係全臺灣最高个。 仰般在花蓮南北恁長个地理特性當中，做到背角鄉鎮也做得防救災，還過有哪兜因應措施？跈等來看記者王小琪个採訪。無痛無，無痛無，無痛無啦，無痛無啦。毋會啦，𠊎兜會較強兜个。哦，拜託啊，拜託啊，承蒙，承蒙。有哪艱苦个，𠊎兜講哦哈。哦。雖然模擬救災行動，由民間自主成立，編制有60零人，九成係客人个花蓮推九線救難協會，到花蓮南區已經有30年了。佢兜恁多年來自家總經費自主訓練，係當多擺𢯭手花蓮包含地動這兜各種意外災難个救援任務，變做公部門消防隊个之外，就近照顧偏鄉當有力量个後盾。 這最基本个，𠊎兜逐隻月都會裝備保養一擺，啊，這訓練都不定時个啦，啊，所以2禮拜、3禮拜，𠊎兜都會做一擺。無該像該當作熟熟个該呢哦，你無接名，當遽都毋記得了啊。𠊎兜庄下這位哦，老人家特別多，吼，啊，上次，隔壁鄰舍，後生个都無在啊。 吼，啊，若靠恁仔一儕人个力量嘛，無法度囉，因為一隻團體吼，加入去个團體吼，𠊎講，恁樣做得照顧到隔壁鄰舍。這日堵好也係玉里鎮綜合防災演習訓練个日仔，全鎮15隻里个工作人員摎相關單位全部總動員，尤其經過今年恁多擺地動，逐個環節都愛做好準備， 建立災害應變个能力。𠊎兜半夜乜出來睡陣，所以𠊎大意該有橋梁斷忒咧啦，吼，啊有該路燈斷忒咧，該就第一時間𠊎兜就報告鎮公所該去。因為啊這隻所在吼，有愛地動个情形啊，特別會發生。普通時啊，哦，對𠊎防災防難的這個，準備啊，吼，跟包括人員啊、車輛啊，包括訓練這兜，本身都有一套，啊，該種个聯絡个平台个訓練个規定啊。花蓮舉行全中運，傳遞聖火个其中一站，就係到玉里舊鐵橋。橫跨秀姑巒溪河壩頂，玉里舊鐵橋係亞洲唯一、世界唯二，到菲律賓板塊摎歐亞板塊合界个橋仔。 中央地調所到舊年就公布，全台活動斷層之中，玉里斷層發生大地動个機率有44%，係全台灣第高个。還較專家們講，今年花蓮3月23發生个地動，摎2018年2月初6發生个地動來比，地動能量有向南邊徙个發展潛勢。 在去年3月11號，中央地調所發布的未來30年、50年、100年全台灣36條活動斷層發生規模6.5以上地震機率裡面顯示，未來30年我們玉里斷層是全台灣發生規模6.5以上地震機率最高的。 台灣都一樣，其實各個地區都還是有老舊的結構物。我覺得老舊的結構物才是政府應該重視的問題，一定要知道家中自己居住環境到底安不安全。這下世界還無法度預測地動哪時節會來，毋過大家都想愛煞猛做到地動預警，關心老舊結構物个安全、居家環境个安全，還有正視地動，做出𠊎等應該有个風險管控。 客家新聞王小琪，花蓮報導。